Passages we ngare kawachiga chi kongye me ngando de lochu ma kashi ya ma du to me do denge to ju ma chu lochu all the well behaved children who are in this hall, they have been very good the whole afternoon. Please huge applause for them. Huge applause. So all the children who are below 10, if you can stay in your seat for the next 20 minutes, we'll distribute iPhone 15 for each of you. So please stay put in your chair for the next 20 minutes and listen to Sudhila. He came all the way from India by train. Okay? So please, all the parents, please keep very good watch on your own child for just the next half hour so that Sudhila can have 100% of our attention for this duration. Dhinwa! Thank you so much. Lasso, chesa tambo toma de da tuchena shuba da ta anta trin te pedep unje tha ani ngare ngune than tamshe di gi nal ya ta de pedenge mangu shu ji pesha andi nal ya ta ji labo do khonlo deva chizo nang ro ya gyurung bo lo mangbo shap chu shu denge dinde mangbo dinde ji pesha kinaan zungu yun yaa tsokpa gidu kaa ki gen chi ngay dinde maangu pe shaa pepe chizo nang lo liyaa zombo po she yun ba dinde kaa maangu ji pe shaa kinaan tsangma liyaa ta ngare ger ki ngay yun tu cha naa si je shwe yin ngare jik ta lo maangu ring tabzo di nang lo liyaa nyam shu che ni su su liyaa nyam nyong chung ba tong zui manda wa nyam nyong manda wa chung ba di tan deba che ne ta tri ngan zu tan da thab zu gi nemb di khawa ji lep sha an di gyun jong che ya la maung ba khawa de ji gun jo gu du de la ngaran ju ne thab shi khare khare yo re din de gi sam su ga she ji shwe yi te ngari shu bu di ya ja ja ga di sa ma che go re lap tu be ko yo ma re mi ji gi sam su rang re ani di lap je shu ji ju wa thep gi re ta sam ge min du yinba yinne ngan samay dhiyula ya su pangrim ji lepgire yinma jik gashi tsumma po chini dingche galle yungore gashi tsokpa ki goje chini dingche galle yungore andela mi mangbu jik phe che nruge yore ta tiring keshiya kuygabde ngala chungbare chesan tambut nguyende ngan zo bedip unje ta tsum ki jizo nanglo liya tsumri ki jizo nanglo liya gen kurdan ta di ki tohne ngan zo samzu dinde jik shuibe yin ta tanda di lengyu ba chenge chige thone tabzu di nal ya gyungyong yungay la ani khandris che gugdu di gi ngare samchi shwe di ta ngare yer cha shana gyaa liya chalong che ta tanda budu gyaa mudu shira thong manyungay me dinde chi yin lengyu ki che du gyagab namara gashi kora thepsung yine samlo ki thone tanda imbeine gyaga karin chimbu yin, gyaga ranglin de deyo ani pyo la nyesho dine gyaga re arin ma re chizo ngara changshu jine pane pyo ranzo thoba da tak lo chujo ro chizi ay gyaga liya guk che deyo yin ngare nguma ne labda chikpa chingwa dinde de du shija chikpa chewa dinde tanda deyo re labo du nge shija nganzo dire kolega shija re labo du A village langjing gyasho lai dire langjing mangshu ligo ro ngaju shija na labo do ngaju thonde na ani dire ani dinangi ngaju chungdik kimjan chikba imba dele ye chiduma de ye chizang ngaju dinde chini ta chik zenju ju zo na ro chalon che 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 dinge dinde ji yin su su imba ina dinde ge samlo la ya jo ra mangpu ji ngala o dinde ke chi dinge chung kya ani ke thabzo na lo le dinde khande chare la ji dinde khande lo de halam chik ta chela gebe gi chik halam shu chik dugu du samya ro ji inde chik du
dinde khande chare laye jik jesan di dum di pe khesham bare samgo to ma chu chungdu la bobo momo palam la khunju ge phege ne ju pe mu shegir jesan lugyu she de pe khesham bare sha lugyu she du ani mirap ji ki lugyu gegap ji ki lugyu di mi ger ki nyamnyong ge thone ani pugul pa shegor wa anju gegap ji ki lugyu she yindu ani jikdong buja khajun de jik chere ani kyon yong la jik chere la di lugyu shegor wa ger ki nyamnyu ju tu di kap la ani anju mumod wa cha sha na pe ranjin sho ni dug ne ma chujul le do wa ani di tu ta khe khe yo mare pe ba jing nang shi lamga longgi longgi le do wa lamga Class I lungi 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 cheni, and it's ma yung dine misamari la pagate de dine, and it panango la relief nala tawaji go, dine chambala lamso ju, dine ladala lamso ju, dine gulumanali kuge lamso juni, and it shula lamso lega juk din and collega shijal matangu the terrible. Just dine gergi nyam yung chik shi. Yatoma, Yabra, Pegam. The new Yorda, she shed a couple of Mandu, the dear Lugudi, Kova, Matse, Lugudi, Yiji, Cheni, B. Manzu, Tama, Yigup, the Nichila, Logore, Logore, some of the Nichilate. Then Susu Perla, a dead young man, Lugu Kony, Yigup, the Nichigi, Chashi Manzu, in some of the Nichilate. 제가 나도 갸르게 이네 살롱이 비백이 농촌이 살롱들이 중이 다 단다 그거 차야 되도 차고 다 단다 아르는 인가 가려올스나 딘데기 그게 마셰 라프디 지게 라프디 진 농촌 다 냠용디 지게 랑기 농촌 지래 베나 샤가기 그거 임바 있네 냠용도 누규 아니 죽죽이 돈네 그게 지마디 마가베인 그거 차야 샤다비 통에 그거 임베이네 즉슈다 냠뇽고 통에 그거 맞아니 이 년가 됐는데 이거 제가 뒤 한번 상해기 쉽지 삽삽 치고 해도 빼내죠 만두 중도네 부족 김대 납자 나침 나 이거 이냐 어두글 납자 침
조개 등모 채가지다 아니 두부 조둑지 대그래 인공 칼라 망치 제달래 건다 참그 두부당 아니 참그 쇼고 채다 안 등모 사지 이마이니 만주기 마지 만주기 마마 이게 상미기 수수 개기 냠유부터는 벽이 되듯이 리뷰는 아주 불과 차단 내릴 차 야는 게 있는 야 참음 중고 있는 불과 차에 대해 가르쳐야 돼 루규시 냠유의 돈 개기 돈이 아주 불과 차 지금 네 야하기 아주 리 굉장히 구양기 왜 지도지 수준 주의기 라완 내릴 시대가 숨도 아주 야하는 게 있네 차야 돼 참음 중에 불과랑 차야 돼 내가 지금 솔직히 그거 들리지 난 네 돈에 아주 야하는 거 그지 삼시 유열이 만진배이니 야우 지금 우티베 돈에 고축되니 지금 이제 축출하는데 말아서 배배 납도 로스 속인 제제 린디그 공부시니 납도 편식 솔직히 전주 강대 진배이니 린나시 차초고 시딘 종시된바 와 롱업주 축주 야친배이니 이 종시디 토사 말에 삼에게 린디 저리지 야우 지금 문주네 공부 시에체 진짜 저지 진나무 송사 나도 근데 가지 가지 지금 잡수고 찾아 니나시 미름 겸버스 슈칼레게 미름 겸버스 소소로 좀 매베이네 칼레게 랍터주 소자주 아니 지금 직수스 망주기 남르 남룩디 고쪽되네 강에 간주 주베이네 아니 고 겐다 그 야그 주미 그 신고 그 전에 도단 근데 직선에 탄다 것도 나도 하제기 차서고 근데 중요 수생배나 밤에 그루기 시에 갑라 말은 그치 로 쭉쭉지 뒤 버도 그랍다 님이 진짜 시바 마바 딘데지 갑이야다 상고 처음 그 돈에 안 당부디 미제나 고중 안 당부디 성목코레디 카르코르시스는 겸이 표제는 제샤 만주 파마 변이 주제 용제 랑갈라 또 롱기 롱기 용 용고백이 내단디네 차샤 선에기 로팜고에 샘교 성당 파마 롱고에게 내단 차비나 가두주고도 차 기수수 파마 지고 말어 여봐 진주나 요배 부가 창마기는 롱젤래요. 니게 로쭉쭉지 제백이 부구직 창롱 제백가불려 수수기 뽑아도 벗어나 밖으로 털지 콩도 나 늙은 사람에게 내단이 내쳐져 니게 니냥도 니저 가르친 것에서는 민재기 강에 태워도 수수 파마 수수 보고 몸은 참 많이 가. 그러니까 창아리 우리 강에 제일로래. 이게 겪고 좀 말하는 거 더군다나도 라마루만 난로를 왜 난리야? 단다 인바이네. 아니 개미 두수 볼로리야. 니만 니마 미세 마스터성 정한 놈로리야. 아니 그래도 무기 태대로에게 내가 안 되지. 너도 그것이 말해 사람에게 선물 되지 그래. 네가 다다 좀 되는 게 다 틀려. 다 상당도 루추 쭉지 제백이 부부 선언 제가 드리지는 걸로 생각 그럴래요. 네 파만 롱고에게 내단 드리지 차소 변함으로 내단 딜레 누가 아니 정식 잡고에게 님 현에 참하교에게 내단 드리지 내단 드리지 도대요 삼에게 능자 그런게 돈에 부부 친주 부부 친주 잘못되니 선로 고향 제약이 그가 맞죠 무엇이냐 수술 제가 그는 저걸 잘못해버려 레지로 그건 맞아 내 진짜 집어 내 단어 댄지 증거로 내려오래 맞아 나 진짜 말해도 담지 샤이 맞아 진짜 소미 나가 뒤에 담지 샤이 겨울이 그걸 뒤내야 마오바 최고 차백가루야 그 계급도 미리 된다니까 깔래 겨봐 만도 랑기 라자 오네 강바 지금 톱단 근데 자원님이 책임에 별개급 미리 전달 라는이야 내가 깔리 겹긴 쓰지 근데 담재시 드는 마음으로
디 탐제 디 나이 메뉴 말아 해네 탐지 체리 다 바가지네 다 가르쳐서나 디 탐제 디 수송 지야 짱 뭐임 봐 디 야가 디나 돈은 기야 선물 드리시 예수 단지 예수는 지 내가 디 약고 임 봐 탐 내가 디 체니 아무 소소 샘벨이야 돈은 기야 맞고 꼬고요 제가 내가 디 니 뒤 남야 잠자 그러나 내가 된 말로 기분이야. 내가 된 말로 기분이야. 그 디자인은 전율로 이슈쌍아 저도 뭐만 내가 진짜 먼저 쉰게 쉰게 망불라 비 다로 십주 쉐굴레스 니네들이 내가 쟤니 봐봐 이네 뒤 남야 뒤나 생각하고 보고서 야로 지금 우지 제백에 타도 니나로래야 나라라 아니 지금 랭게 남아서는 중중지 제일 그거 가수상이 같은 생각 빼 돈낭당 가능용이 그래서 네 양식이 미래가 계속 그냥 무통문데 강에 책임이 되는데 다시 우중지대 계속 태어나시 우두에 다 되는데 다른 거 계절에 나가라 가대요 돼 아니 네 무슨 장 나는 네가 가라오래 코네직 라고야 이 영화에 레기 민두 지금 라지든데 고비민도 그로 디 톤에 양지 캡슐 챔바라고 디데 디데 디기 지금 캐뱅기 톤에 지다야지 코르퍼스 라지요로 디 자이니 왜 내게 근데 차고 니네 가르스는 말해 뭐냐 게비 톤에 나 능규버 체인데 꼭 간주부 주 체인데 돈도 줘요 막 예비 톤에 지도대 된거 미스터 대우직 소위 말해 기억해 아마 뒤에서 바라를 짱고 주는 그래서 망고 너지 남지심 김산지체 칠로 모자지랑 아니 칼로 인슈어런스 지게지 망고 줘 이 강장이 이어다 김산지 뭐가 제 정부 제 수수치고 제주 내가 님도 수수치고 제주 아니 조선 충중 빼라 아니 나래 뭐네 충분히 직선물다 계주부터네 나 당고 샤매지 샤방 장고직체 샤방 유고 칼로레 칼라도 무슨 것도 배우셔도 아니 맞아 힌디도 게다 무슨 가스코스 아니야 나 심바 보고 심바 대신 칼라시우 좋았다 생기지매 일단 바라라다다 대유가베 저번에가 신기 당주 신지직 되게 쉬는 람겐도 알람산 차승이 가능아 칼라 두어 정민이 담하시지 샤메기 칼라 가르치기를 하는데 지금에 망지다 예 정보 가르치나 망지 칼라 칼라오르다 지금 조도나무도 칼라 사용해 능의 주지게 조도나 칼라 가르치는 식으로 와 능의 주의래 아니 네 간디차스나 진내 라베 냠냠레 니네 마람로 좀 제외가다 에 마담아 제제 쉬어져 가면 되니 아빠도 봄베나 로좀 제외가불라 무 마담아 제 로좀 제고야지 아니 봄베 중계 친구로 무슨 친구로 와 님소다 유저 뭐지 니만 찍라 사무사 찍다 차직 동지 미세기 로좀 제고야지 자가 또 봄에 중계 충분히 릴리나는 야도래 마도래 대사 가져 내가니 체니 봄에 나는 그런 저 돈이나 뭐라 파울라이죠 맞아 파우 루디 라지와 밤 루디지 어디 카샤 디나로라 알루 아니 디나로라 야 보고라는 시 모교로 지어 디딘데 시 시빈 컴퓨터 주 아니 카딘 차이라죠 고무치다는 게 뭐라 파우도 고무니 지금 고무순다 안에 게기 미지기 지금 디디에 다디 주디 디디신 저거 또 나무도 마세 저거 또 나 가르탄 가르산이 주무여요 근데 나무 좀 근데 딘디게 미제 나고를 나무 좀니 조선 추조지기 아니 미제 동갑 된 거지 게 또 얘 나무 좀 말해 뭐래 또 말해 미제 또 무슨 도스 차 디무선자 라자 메네게 미제 게 뜨고요레 고네 메네 미제 게 뜨고요레 아니 딘데 딘데 체니 미주 돈단 데바 지게 두비에 이거 송장 아니 다시 쉬어야 돼. 난 생연디.
난 내비 미지 찍래 양난 고구도만도 튕겨 좀 찍래 난 고구는 거야. 튕겨 좀 찍이 난땅 아주 튕겨 되게 지도 나로 망치지리 근데 딱지 열에 니만 찍다 아니 그리고 밤보 그리고 아니 내지 TV다 제 되나 아니 딱지 옷 립송 삼성기 니규 저라 디 나 게티 삼다게나 듀트웨이 미지 지산 니기 돈에 땅 안주 성도라 시부지 튕기 마야 나 그나저 딘데지 기 돈에 땅 요라 렙데 요레 아니 니기 돈에 직직에 조선 친구 빼리 중에 봐 아니 조선 친구 저기 니능시 물 편중부지 걸어 삽거와 아니 니 그나저 파마 퀸지 조고 좀 가주지기 카스 돼요 와 그한테 빼까네 겪어 땅 내기 나랑 중대네 게기 돈에 라와 요게 체도 수수 게기 미지 딱대 오직스 아니 미제 너무 미규 녀지 찍 그게 탑도 상으로야 미규 심지에 내가 지게지 딘데지기 통에 아니 수수 나나 매베이니 남기 초로지 케트리에 여드니 딘데 차수 예 미제 딘데 딘데 체니 아 냉급배 냉급배도 실로래야 자가슈기 팀당 팀 합병기 돈에 강행한 것들이 베베치도 낭로래야 그 야즈레 마즈레 랍체 카동 뭐가 세뇨 가시기 직지유 뇨 가시기 타동 그 직직레다다 두 대만도 남게 되네 중요 아 선생체체 다 닝제 코나 세모 부수 돈이 인디지 라버만도 뭐나 나라 디 라미나라 뉘에제 요마레 코랑기 통에 따지 이게 라비니 삼삼도 직다 뭐 조불로 지 코랑스 농규비 삼루투 버네 가세지글라 이게 코라 인제지 직직 괴이 삼에도 지 뽑아치야도 지 돈에 코랑 텐토 유그레 삼에 인제지 그 통에 다 유룽고 도스 어딘데 근데 신 조데 뒤지글라 그베치도 나로라 그랑제스 라비나 마도 참에 김미규리 유지그라 지속이 네버타 아니 중기 랑조 승단 지그 토네 벼랑제슬라나 아야 지그 람네 디그마레 사메기 나단 딘데지 차스 다 단도 벼랑제나 오멜람 디게제 레미도 쇼가고르니 카테 그런 남볼에 야 겸제 겸 맞았나 다 너도 랑제네 야치니 메뉴를 하되 딘데 차스 아니 나 저도 등장 아주 다시 하는 인사 말이 이내 양 알아는 뭐냐 계신의 진수는 좀 안고 용되고 아 저도 아주 지도디 또로 주주 랩신 남로라야 에 요 테스 뭐만 아주 라터로 좀 제가 갑라 옐하살라 도지기 미나 라터로 용 암시 체도 아주 심슈 파게 공조는 신 아주 미럽 겸바 백갈이 겸부터 아주 직척으로 선해야 되는데 네 요구요 바갑진에 전주지도 나로라 아니 랑제 랑조 계시 신인도 하랑다 시스메 오다고 지기 근데 강에 중 아니 소소 랑다 데 게임지 근데 지금 에 말아 근데 랑에 중 베베지도 나로리아 아니 캬 랑제 시베나 아니 첩지 레디 셔소 마레 랑에 근데 중소 아 이내야 중기 토네 가르나 베이네레 지두 인네레 오메남 야 탑쇼 시에드 시게드 지금 땅에 디 약국이 통화성 가나 제주 지도 나로라 파고도 순계 나로라 장제인이 시스 고급지 고래 구매령이니 시스 고급지 고래 다만 보고도 수수수 다 주셔도 지금 디 멍주 지도 나로라 총이자 시야기 고급지 고로 아니 니네가 통화해 멍주 지도 나로라 맞아 직다 장제인을 장제인이 김제를 시야같이 구매령이니 구매령이 김제 시야같이 아니 멍주는 무슨 누구로 와 아니 시스 매매기 내당 되게 차수 대상이니 이 시스 진짜 가고요 지금 만주 전주 지소디 다 만주 여름 지 만주 소리 나니 제니 지소디 유아 만고 친요 사과도 유아 성복이 유아 약국이 친데 상당다 지금 이제 주주 레벨 가면요 별이 조과 신과 안 사과도 고장 중요기 지소 된대지기 전주 난 레벨 망도 신경을 용하네. 망도 나베가래야. 삼로 가주 좀 하든 바이네. 니저 용초야. 니저 순자 가주 지요이네.
용초야 용바 마제 아니 섬로 간지 지역에 지소 넘로리가 장거기 통에 멍용기 통에 아니 중이 남조에 내리 초바지기 남조에 내리 멍매 통이야 멍매 인바 마제 야 섬로 지금 정요 딜라 굳이 모두 진행 그런도 수수 성주 시사에 유대네 딘데지 먼저 지도지 중국으로 와 지상 먼저 딘데지 통에 그대 다 딘네 나 삼촌이야 단다다 가운지 지도 전주 지도 나로 먼저 수련나 뭐 맞제 바과도 공부 해야지 야 체직래야 수교 리메기 가로지 리메스인데 백 해준 거지 그래서 나는 뭐마 그 랑진 인백가래야 추규 가기 시거슴지 대요 변화 추규 가기 시거슴지 대요 아니 그 순간에 포장스 레벨가래야 상하이 가는 왕스미야 뒤에 가고 요딩에 내지 요 아이 만족된다 젠주일리니 개체고치 리메치지 라바도 다 딘상 개시표바 인베이네 추규 강군지 쭈꾸로 중체니 개시 하라고 통과만 주기 신백이 배제에 따체 그 용기 돈에 계실 하라 못해 주기 시열에 규규 난데기 돈 주기 시열 시장나야 굳이 찍고 있는 거 내가 송장을 주저 남로래 아니 상말이야 아니 샤비야 니니니 찍고 찍고 그래 저다 내지 니 백해 좀 찍는 단어 전도인도 지열 주기 시기 아니 요즘 보는데 제배 아니 시작해 니니 신이 전동 쭉 지하지 걸어 니 전당 좀 많이 봐그 교회 용 독자 찍기 냐야 쉬워 찍기 뭐가 야심 거지 그래서 충주 유행지 다들 내가 또 쇼가 숨는다 쇼가 숨는 뒤에 지금 천년 좀 많이 봐그 교회 용 민보지나 나도 의장카 민보 책임 야 나도 초수 무대를 가려야 참말이야. 샤피아기 돈에 지금 토판 집을 때야. 네가 돈에 양마저 독자 집을 내 돈이야. 제단 수규 리멘탄 초수의 성도디 돈에 양마저 독자 집을 내 돈이야. 내 개중 거. 연도 제일 먼저 자원이니. 네가 저 시제를 좀 시리. 마저 먼저 고주 뒤에 체니. 안다부도 도시죠. 로데요. 제단 네 좀 시리. 내 개중. 만두 단다 감이 가책 무슨 바라래야 다 섬로 튀어 막 튀다 막 용거다 바라 가능스나 장보고도네 직발에 대 인게 섬내 섬도디 야나 만두 주가디 디스 개체지 지야지 디게 감지 저서 디 인게 체베나 아 만두 다 만두 만두 나로라 소소 소소 쇼가지 야나 소소 추기 얘는 소수 추가 가와진 배인에 무시한 데 계속 파고 눈에 드린 게 로슈마 소수 파마 가네래 아 나도 망치 제말 있다 등상 뭐만 있는 그러나 리다 추다 데 사적으로 빼 가신 거 소사 아니 초가를 소수 살 쿵을 내대 아주 대주인네 주 하나만 있다 나도 남걸려 마제와 하는 요 말에 쇼가 순정이 믿겠으면 되대 제가 얘가 지금 치약으로 마셔야 되지 남녀고로 카드를 넣어야지 인간가 된지 열어 세상 안 좋다네 가르쳐오는 사람 마사무 두시면 또 그거 있는 사람이 성도 안 방법이 맞고 그거 있는 사람이 근데 소수기 파마 간일에 줘디 신야 때 켜준 거 노매촌 노대촌 의상촌 의상촌 의상품 간일에 니나 아니야 시에 간댔던 거야 니나 아니야 떡에 나는 간댔던 거야 칼라 만나 간댔던 소유 시베 소당 만나 간댔던 거야 시에 땅에게 땅땅 깬땅 간댔던 거야 정인 만나고 가르쳐요 니나 쥐뻗은 뒷바이나 쥐 최중 양은 니나 니나 가르쳐 거야 매독 니가 가르쳐 샘지에 자주 가르쳐 거야 시에 뺏겨준 거야 수주 파매기 지금 개유 가봐있는 신야 거주는 니가 돈을 수소 무엇이니? 아니 니가 돈을 수소를 뽑아주는 거지 딱 가와 잠시 하고 있으나
세미 쇼라 카레 라빈스나 미치기 아리 나로라 다완니 무투주 두주 땅니 년용도 로팅이 미치 뛰어달라 라제제 먹어 수수기 조송 땅니 다완니 년용도 로팅이 미치 뛰어달라 라마스 라기를 생긴 민도 지시는 예 딜라는 그런 동중도 유지기래 뭐야 내 땅땅 맞아 무슨 미지 개 미지 말로 내가 깔래 뭐 지체대야 봐 내가 뭐 지 여 체대야 봐 내 다시 쉬면 다시 가만 뭐 지수 내 그냥 진짜 왜 니도 때도 맞아 내가 체기 누가 또 있는 거야 이만이 계속해 망탄 지 코 지그래 퍽 지그래 라비야 망탄 이게 강해 내 가장 대쉬고 나 신 숨지 들려 가 볼라 아버님 개미 숨지 들려 내 내가 전부 주시 만도 벼랑 진 쉬고 그 균진 쪼버지 가서나 미만한 걸 야 찹지 고도 교체 아니 여미기 벼 전윤 제배 가버야 만도 캐란주 개변 된다는 게 용구 벼 얘기 당가 용구 이라비 니는 못 통니 내려 아 통제 아무네 이루서니 랑과 소로 체르다 벼랑 드디어 karma 라용 아니 무유다야 라용 남이기 루기 망고 시에 여등에 들려 빼마 그런 것도 뛰가 내 참지 고도 뛰었다니 차 다 단단한 소 그런데 탑들 제배 값라 아니 지소 나로 랑라야 아니 나도 쇼가 야가이 그도 쇼가 누가래 남이 가시지 제 아니 망고지 니기 깨져 들려야 예미 툭 되나 이네 말에기 시제 선목하리 있으나 별거 망치에 딘딘 초등에 말해 별거 망치에 니고 초등에 지가 마싱이 말해 별거 망치에 가려서 랑조인 바이 시경수 폐교에 내리 망하게 다 지어봐 니 야구도 삼에게 딘딘이야 이제 증에 지가 내 랑이야 독자 지피 제딩에 지래 딩에 선배 딩에 나 셰토비 니가 돈에 단독 그게 지소디 아니 동지지가 모두 내지당 내바당 아니 난골려 뭐 말로기 내당 좀 다르잖아 니 망지기 다랑 다랑 너대 된다 다디나는 가시지기 통해 아니 먼저 쇼가지기 먼저 차가이 고도 마비래 먼저 제딩 숭이 이 고도 제딩 돌게 되샤라베 딘데지기 너대 하지 먼저 강이 쳐야 되지 니 강이 쳐버려 드린 댄지 준비기 대까지 시에지 강세 용마리 임베네 니 강엔들이야 따단지 통에 아니 소주 지역이 탑시딩한 삼맥이 제거했어 한 삼맥이 탑시 제거 다 딘데 공부 신경 지배이나 마 대바이 고도 마비레 딘데 송이 지배이나 다 드린 내 레구치 다 니 균에 다 드린데 자격을 통해 망고지 두부여래 내비 주주 큰 용을 이야기해서 들려기를 딘데기 폰에 깨지시에 폰에 나도 쇼가 대바이 고도 마위레 나도 제딘 중에 고도 제딘 돌게레 상에 순다진 바이네 수수 공발라 아니 뭐네 이게 딱 심지 치로치스 가나 디기 행기민 논두 막고 총요 저 니작의 논두 총요 시경고 외맥의 논두 총요 직신은 아 랭귀징의 패버지기 린데지 시에버디 직신은 즉 통보 인기로 논두 상당히 중요 인바인이 아주 논두디 무투치 써야 되나 아니 지도디 무투치 내야 갖고 있는 그래서 상당히 뭐니 전인지기 통해 공부 시에니 지도디 요직 당속에 답시 시로지 만졸라 수경 수바 로선상계의 뭐래 만졸라 당대 수경 낭딩에 뱀버스리라기 중한데 있는 거 만졸 미자고 만졸라 수경 수바라 갑교체인 딘조에 오고리 당대 수경 차례 낭딩에 딜리야 갑교체인 딘조 오고 미자 수바 수루루 수비는 아주 시작이 똑채 차그르다 루루 수나 아주 시작 똑채 차그르다 카제나 교와 맞지 아니 정말 뭘로 이게 인연가 차지 남파디 먼저
세상 두개 먼저 말인 거니 그런데 가면 마시고 가면 가게 야무 좀 끊는이야 제다 좀 표이 이게 지금 샘솔지로 한참 표가 상관 찍어야 나는 단대 뒤져야 야무 지금 우체제 아주 전주 지도대 사투부 더대 다 단단 만두 쇼가 되인 건두 쇼가 되래서 이제 더대 다른 것들은 아주 못 사고 해야 된다 내게 낭년지 열어 먼저 맛 덤벼이 그 마비니 내면서 제가 굉장히 송이 수입이 링에 레귀 근데 만난 거지 뭔가 보내 연결지 싫어나 식용 술바 단다 술바리 식용 단다 낭딩이 만 참이기 또 로드고 마음고 돈이 토벌이 불안이요 부딪혀 지금 수벌이야 모든 체능은 제대해지는 제만 보내는 게 나네 직당들 잡혀 지게 근데 요 먼저 조단다 먼저 조단되려야 수수게 되고 임받이 수수 되고 멤버들이야 지금에서 라베이나 아니 먼저 조트고 갖고 엄마 지금 외도 나네 톱에 갑라 빼야 춤 반대로도 나로야 외도 체제 반대 지금 톱아 뒤에 빼야 춤 망매고 돈이 또 더 제가 한 참액이 다라 굳이 제가 이는 아마도 독자 집이 내 두께 제가 딘데지 돈이 먼저 탑재 비용 제도 그 이게 돈이 강해지 가와티 무슨 남부 딘데기 첩지기 조바 망고 직쇼 로션도 망고 직 딜라 짜싱이 다 탑재네 타령으로 정말 그거 와 로션바 탑주 나나 마주 나 탑주 조래다 나란주 남규 조바다 문지주 조대그래 보모 자네다도 내가데 마 이름 조대그래 탑주 디나로 쉐기 용주 마제는 조래다 쉐기 딘제게 탑주 나 가금이 누와 아직 쇼가 인간이 쇼가 인간이 그래 가금이 누와 무참히 갱푼이 와 딘데기 공부지시에 딘데기 갱푼이 이렇게 해주면 다 단단 내가 70이 가버리겠으나 전문인 큐의 경우는 연민을 수비지 야나는 껴주시에 껴주시에 딘데기 불급지 뭐만 가와있네 중요한 말 네 맞제 야날 교체 시험 맞제 다 등산 배들 교체하게 두절래대 아빠도 어린 국값 싸고 쉬지 말한 단대대 어린아 용야 보란 여자 티벳 액션 단 배들 랭귀기 초보자 이 나무를 염수 제가 통도시나 네 대댄돌아 담은 성령도 땅아주 탑주는 약보지 때문에 먼저 국값 약수에 대해서 단단하다 약보도 단단히 나가도 아리는 거죠 그게 약욕이 통해 주주 캐치슈디 샤고하다 루규나로 그게 랑쟁이 오메남 균이 시기에 대해 시대에 가래 그게 랑쟁이 이내 마오바 아마도 야민영도 튼디신이 대기인다 오메남 균 랑젠랑주 시기네르 루규나고 랑젠도 공개지 제국으로 제정 우마 랑젠 마오바 랑젠 지니네 거 이네 니저기 돈네 고 시제 고에 걸스 루규나고 그데 랑젠레 공개 제국도 니 아리기 돈도 주주 샤에기 두급 딘데 질립데 다 니네 결교 쳐다 파셔 만주 낭루라 마데바이 코 마미네 랍데나 아주 카발레스다 인지게도 무슨 종랑에 차들다 와 제가 계속 된 거죠. 염려 계속 늘려야 아니 요즘 구조 인주 남비 주류라기 송송 대단다 마이클 믹스 중에 이제 요래 코로나 슈드 갑스 슈드 송송 가도 지금 슈드 갑이야 내가 지금 그거 쏘고 들인다 내가 지금 그거 쏘고 들인 내가 가서 받을 게 계속 팀 단대 주주 니 고츠고 내체니 다 마오바 다와직 다와직 제가 넘으려야 니 주주디 아니 로토비아기 배준지 지겨 있어 캐서
shoke na ma dine amhas thume yage tan bosune dane ya do do congressman jim me go bun thu achi shoke na mo shoke thun che nim ning ga mo da che gon do thu rang zo le thu be de de chung di ka le ga pa thu be ka ro khres mo chuna ta phe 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 de gap ju che de chu chu khe chu ji de sha zo re phe be chi zo nang lo rang ne ani chuzo songmen liga shudu gyapje kali gyapna tuzo rex shusus ta dine shuge ni gaje anto sobage do gaje sobage do so rangi kidu nanglo liga shela ta she tap jidu modo gaje jumbu do ta kanda nitte ge nuba nuba de ge tuzele buda kuji ta ge sobage
아리리야 단데 첩지기 통해 내리 개변 지역을 송자 왜내주 뒤에 아리리 개변 하는 거 쭉투비에 대한 만족이 첩지 다라는 만족 탐험다 재산 다 단데 카요라역이 밥섰는데 도와 재산 만족 나눠라 저거 야니 만족 대바이 고 마비리 라비 주적으로 정말 정신은 재산 뭐 된대지 당연히 뭐네 아 삼수 담아서는 쉬어야 되다지 얘네 셰베갑라 미싱에 코네메바 왕자도 누버든데 개고지 메바 또 삼반남다 랑기 토네 순주 랑기 토네 도생이 미지기 나 드린데 계좌 링스 통지 마고지 중송 공개 메고 슈 라그메 마레 카리시아버디 부베치 자도 랑기 토도 셰베인 뎀바덴두기 이미 셰베딘이야 셰베디 마레 기 제바다 베베치도노 단다 강에 체 막고지 체데버디 사투비야라 강엔디 세투비야라 지금 삼주 직전에 사부인도 모습으로 지금 차주의 삼에게 레와지 주위 당연히 주저 놓는 강에 대지 체대요 그게 균 용지도 나 되는 강에 체대요 이내 내고는 뭐 쉬면은 시 시제 말에게 이제 가르치는 그봐 진 망하지 인데 이 연지도 동의 말이 네 무슨 단다 보고 그게 주저 이 착수고 도지직리네 두비야 디 그거 망아지기 무투제 예제를 먼저 외땡기 먼저 대토로 이제 중요 지도 넘어려야 인데기 예제 증에 된돌려야 먼저 다담 가르스나 또 수수기 쇼가 중중디 개가직 중나 아니 개가 레 삼에기 가난도 직다 직 클로레 디톤의 버버지 증에 삼로 요베 삼도 중중리 소소 예기 통에 소 쇼가 중중직 톱네 집어도 경나 와 예기 삼수 삼수 양아 정두기 삼수디 톱송 삼은 삼규 연아 집어도 경 경라가디 나 처음에 생각을 내야 정말 코고야지 제가 내고네 삼수 쉬에 아니 안디가는 양아도 저 틀네 제 구연아 저거 들린다 안디 많이 배 성주 송도 왜나 안디 송라나 엄마 좀 주도 제요 아니 저거 요나 그렇지 아니 양자 저거나 좀 튼튼튼 좀 나와 저거 되게 통스에 아니 레디 주주나 좀 그래 나서 아니 저와 내 방대로 한데 이 초대로 가면 네 제로 와 아니 당근 제제 줘야지 나서 됐습니다. 소소 소소 첸 송로 남이 님은 도지 아 뜻진이라 지와 탑지 주통이 있다는 거 이해가 잘 아 좀 지도 아니 리더 더 사이코로지스트들이 스트레지치로라 세트 포인트 플러스 투게더 라이트다 아니 야마 아 그다 릴레이션십 더 카테고리 오브 릴레이션십 이제 딜라 아 넥 오브젝트 애트랙트 라이트라 인트 원 트렌드 오브 딜라 아 트렌드 옵서베이션십 오브 컨디스 로소 아 때마다 티어리시에 꽤 가버리 가지고 그 가라오래 진용 쉬우지 차 정도
상어 찍고 양도 두그레 라베야 양나 마디고 슈치 양도 김그레 라베 링스 통스 때 상어 연구 요래 상도 들어와 디르 손자 섬수이 베네레 야 수수 게기 미제 나올라야 담가르 찌 찌게네레 링스 통스 니자 요래 상도 도체자 디 칼라오레 지당이 상어 에디 요래 시제 락페 카코 만다 만다 덴데 용도 몸에 차서 흘러가냐 주제를 주시오 이미 예민과 사트리 된 뒤에 있는 아주 받게 되니까 아니 네 다른 또는 뭔가 제가 기왕 라니마니 이동 쪽에 와 원래서 기왕 뒤에 사정과 배울까봐 그것은 막 이동 쪽에 좀 나 저축골이 이게 매니 다른 세우시다 가서 라인 가만에 표시세션이 아니 되면 처지 나도 그게 카베 나요 아 같이 축이 뭐와 라인 세게 투발을 해도 결혼도 없는 사실은 라인 세게 투발을 하는 것이 성장이 근데 이 도와 주는 것이 됐어 그런 라인 같이 또 주시의 경우는 좀 멋지 밑돈에 결혼도 결혼도 하면 나랑 또 왜 지난 일 안 되죠 나랑 그 댄싱이 미쳐서 제대로 또 먼저 명단대라는 것도 댄싱 명단만 겸으로 지금 소유로 와 대형성 마세요 대나 델레베 겁나 쉬게 되라 children for free Tibet 푸구 춘주연이 먹고 통해서 오늘 거부시라 중도 호남도기 로또 명단시에 대단시 공간 동시 방문 된다라 봐서 메시지도 대화를 친제 빨리 된다 경우는 난인 타번에 두시제 쉬인다 아니 전생님 어디 가리 나나 단다 크라기 우메란다 라제 토라 따디 고뇨데 메베 토네 나란도 촉지가 딕세 카디 갸라고제 나란도 게니마 나니마 베슝 월 심나노다 메메카라 지나 수버레 시보가나 종지 통유에 시민이 발레 춘주식 체드 제야제 담마데 비우디니 발레 잡아 사제 종지 솔가도 시민이들 가도 송자 다른 게 랜디의 시민이들과 비교된 것이 첫 조선단기 그런 게 달라오래 빼다 되다 접어가네 뒤에 땀새 빼하고 있는데 뒤에 남겨두시제 수행이 아니 아 그래 단다 그런 게 지도된 날라 나랑도 쉬기 겜버든 되기 있다 엄마다 초가도 출루라 디라 시주지 쉬기 망고지 심주 차지 지도나 명주 지인도 말 레소지 이게 내 해내 나도 나도 근데 가시 유열 심주 이게 딱 나도 심주 이게 내가 야 내가 FGFC 다 내가 부부 출전 망고 통해서 근데 오늘 거부시라 총소 디나 이만 가라 원래서가 되게 가능한 부분만 하나 제인이 이거 보라게 엑스큐즈 그래. 저기 리뷰 할 때 프랑기 좀 나오도 쉬시셔. 좀 가르셔나. 삼진이 이제 지난 게 주어 게임에 삼진 쉬죠. 좀데 가르송도 나 프랑기 님아 신나지 몇이 요래서 신나지 몇이 되잖아. 아니 포르디기 신나디 메세기 베르지 난도 포르디기 판나타 간나 파파로 산도 추 키제 메세기 베르난 주선 셈제 랑고체다 따다 근데 사마기 통은 주선 디포르 카부디기 메 가신나 치고 데데 메세 인도타네 코이 가리체도 우리 성장이 되대지기 저고 주선에 포데 포르디기 메세기 베르지 제다 제스데 카브라 포르디기 겹로 칼로제 네 가리 가시나나 개요 말해서 마음과 신나디 로규디 고인들산에 캐나도이나 지워군이다 균주지기기 대소리에 나 메시기다 아니 민주지기기 홍선리기 됐어 디 신나디 로규디 교화통화 제당 두고 말해서 하는 게 되지 공항에 종지시에서 니가 너무 싫어 중소올랐네 아니 나야 사물로 두지세 주의인 조신아 tiwa shiba yowa ina tiwa taro narwa kama chile manga sunarwa kisi tiwa mewa ina inchi minji dumshi wala prado kum kuna prangi koro dumshi tuwa dumpe masi yapu
Emergency, those in the water, and they are not. Got on fire. And it did a poor job of police that did the fire. And the same job, no matter.